านวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ขาดได้ในครั้งเดียว นอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรม ยามเจ๊าเสียงธรรมแสงอรุณ ก่อนสว่างก่อนแจ้ง เป๋นเปื้อนศรัทธาตี้นอนตื่นเจ๊านะ ทุกคนทุกท่าน วันนี้วันตี้ 9 นะ วันจันทร์ตี้ 9 อ้าว ตี้ 10 แล้ว ถ้าว่าบ่ได้จัดรายก๋านหนึ่งวัน วันตี้ 9 บ่ได้จัดนะ เลยลืม 9 ไปเลย วันจันทร์ตี้ 10 เดือนมีนา ศักราชพระพุทธาได้ 2568 พระวรรษา ศรัทธาญาติโยม วันนี้มาปบปะกั๋นทุกวันจันทร์ต๋อนเจ๊าตี๋ 3 เถิงตี๋ 5 อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ รับผิดชอบดำเนินรายก๋าน มาเป๋นเปื้อนศรัทธาญาติโยมตี้นอนตื่นเจ๊าเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ทุกต๋อนเจ๊าเฮาก็จะมาปบกั๋นอย่างนี้นะ ปบกั๋นได้อู้ได้จ๋า ได้ทักทาย ได้อู้ได้จ๋า ได้ทักทาย ได้มีเรื่องราวต่างๆ มาเล่าอู้สู่กั๋นฟังเนาะ ทุกวันเจ๊าวันจันทร์ วันนี้ก็อยู่ในช่วงของก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษาอยู่ ก็เดินมาตั้งแต่วันตี้ 19 เดือนมีนาเนาะ เดือนกุมภากะ 19 เดือนกุมภา ศรัทธา นี่เดือนมีนาแล้ว 19 กุมภา สาธุชนคนดี ก็ได้ 10 กว่าวันเนาะ 10 กว่าวัน เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋าม ตี้ได้เดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษามา ยามเจ๊าเสียงธรรม ฮู้สึกว่าเร็วอะละเหมือนกั๋น วันตี้ 19 เถิงวันนี้ นึกย้อนหลังไปก็แป๊บๆ กำเดียว ศรัทธาตี้นอนตื่นเจ๊านะ ขณะนี้ก็อยู่ตี้ ขณะตี้จัดรายก๋านนี้ อยู่ตี้สุสาน อยู่ตี้ป่าจ๊า ฌาปนสถานบ้านวังยาว ต๋ำบลป่าคาหลวง อำเภอบ้านหลวง จังหวัดน่าน ศรัทธา ได้เตียวขึ้นดอยมาหนึ่งม่อน สองม่อน วันตี้ 9 บ่ได้จัดนะ เลยลืม 9 ไปเลย วันจันทร์ตี้ 10 เดือนมีนา ศักราชพระพุทธาได้ 2568 พระวรรษา ศรัทธาญาติโยม วันนี้มาปบปะกั๋นทุกวันจันทร์ต๋อนเจ๊าตี๋ 3 เถิงตี๋ 5 อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ รับผิดชอบดำเนินรายก๋าน มาเป๋นเปื้อนศรัทธาญาติโยมตี้นอนตื่นเจ๊าเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ทุกต๋อนเจ๊าเฮาก็จะมาปบกั๋นอย่างนี้นะ ปบกั๋นได้อู้ได้จ๋า ได้ทักทาย ได้อู้ได้จ๋า ได้ทักทาย ได้มีเรื่องราวต่างๆ มาเล่าอู้สู่กั๋นฟังเนาะ ทุกวันเจ๊าวันจันทร์ วันนี้ก็อยู่ในช่วงของก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษาอยู่ ก็เดินมาตั้งแต่วันตี้ 19 เดือนมีนาเนาะ เดือนกุมภากะ 19 เดือนกุมภา ศรัทธา นี่เดือนมีนาแล้ว 19 กุมภา ก็ได้ 10 กว่าวันเนาะ 10 กว่าวัน ตี้ได้เดินธุดงค์ธรรมยาตราเพื่อการศึกษามา ก็ฮู้สึกว่าเร็วอะละเหมือนกั๋น วันตี้ 19 เถิงวันนี้ นึกย้อนหลังไปก็แป๊บๆ กำเดียวเนาะ ก็มาเถิงวันนี้ ขณะนี้ก็อยู่ตี้ ขณะตี้จัดรายก๋านนี้ อยู่ตี้สุสาน อยู่ตี้ป่าจ๊า ฌาปนสถานบ้านวังยาว ต๋ำบลป่าคาหลวง อำเภอบ้านหลวง จังหวัดน่าน ศรัทธา ได้เตียวขึ้นดอยมาหนึ่งม่อน สองม่อน สามม่อน จากเชียงม่อนมาจ๋นเถิงตรงนี้ก็ โอ้โห เนาะ คืนตี้ผ่านมานี่ยม ศรัทธา ถ้าเป๋นวันแรกแล้วเดินอย่างอี้นี่ บุบ อย่างเปิ้นบุบกว้างอะเนาะ เจ็บปวดมากเลยล่ะ ถ้าเป๋นวันแรกหรือว่าประมาณ 4-5 วัน แล้วก็เดินขึ้นมาอย่างนี้ พอดีว่าได้ซ้อมร่างก๋ายมาพอสมควรแล้ว 10 กว่าวันเนาะ 16 17 18 วันตี้เดินทางมา ร่างก๋ายก็อยู่ตั๋วอะละแล้ว ตะวานี้ตั้งแต่ 8 โมงเกิ่ง 9 โมง เตียวขึ้นดอยอย่างเดียว เป๋นเนินน้อยๆ ไล่ขึ้นมา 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 จ๋นเป๋นดอยตี้สูง ศรัทธา โอ้ บ่ได้มันจะป๊นนะ หันดอยเจ๊กปิ๊กมันล่างขึ้นปุ้นเหียก้า เออ ไปเถิงปุ้นแต๊ ศรัทธา เถิงเจ๊กปิ๊กดอยบนปุ้นน่ะ เส้น เรียกว่าเส้นแบ่งเขตระหว่างเชียงม่วนกับอำเภอบ้านหลวง ปะโถ กว่าจะขึ้นมาเถิงตรงนั้นใจ๊เวลาอยู่เป๋นเที่ยง เถิงหั้นเที่ยงป๋ายอะ ศรัทธา ตั้งแต่ 8 โมงเกิ่งเถิงเที่ยงป๋ายก็คำนวณบวกเลขเอาเนาะ ระยะทางประมาณ 7-8 กิโลตี้เตียวขึ้นมา เออ ก็สูงอะละเหมือนกั๋นนะ เล่นเอาหอบแฮกๆ นะ หันรถหลายๆ คัน หอบเหมือนกั๋น สูงอะละเหมือนกั๋นนะ เล่นเอาหอบแฮกๆ นะ หันรถหลายๆ คัน หอบเหมือนกั๋น กว่าจะขึ้นพดลิงแต่ละตี้นะ ก็หนตางมันชัน หนตางมันชันมันจิ้งนะ ก็ขึ้นมา ขาลงก็ โอ้ บ่ได้มันจะเสี้ยงนี่ ดอยแก่นหมู่นี้นะ เออ เดินจ๊อบป๊อบ จ๊อบป๊อบ ว่าเหมือนกับขาขึ้น ศรัทธา บ่าเดี่ยวนี้ถ้าหื้ออาตมาเตียวขึ้นตังตี้ลงมาแล้วก็กลับไปอันตี้เก่าเชียงม่วนนี่ อาตมาขอยกธงขาวบ๊ายบายละ ไปอะเนาะ ตี้ต๋อนตี้บ่ฮู้นี่มามันเป๋นหยัง ต๋อนนี้ฮู้แล้วนี่บ่อยากกลับไปเส้นเดิม ก็กันดาร สำหรับอาตมานะ มันอิด มันอ่อนมากเลย สายนี้ เออ แต่ก็บ่เป๋นหยัง ได้ผ่านแล้วเนาะ ได้ผ่านมา แต่ขากลับนี่บ่กลับสายนี้ละ ไปสายอื่น สายตี้บ่ฮู้จะสูงกว่านี้จ้างมันเต๊อะ แต่เฮาบ่ฮู้เนาะ สายนี้ถ้าเท่าตี้ลงมา เดินลงมา ถ้าเตียวขึ้นนี่ ปะโถ เอาก๋านอยู่เหมือนกั๋นนะ ศรัทธา ต๋อนตี้เตียวลงนะ เตียวลงนี่ฝั่งตางเพเนาะ ข้ามไปตางเชียงม่วนนี่ก็จะเอาก๋านอยู่นะ อ้าว ศรัทธา ปะกั๋นเจ๊านี้ บอกตี้อยู่ตี้อาศัยแล้วเนาะ ก็จะปาศรัทธาไหว้พระสวดมนต์ก่อนเน้อ ก่อนตี้จะนำสารธรรมมาสนทนาอู้จ๋ากั๋นต่อไป กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ ธัม มังนะ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อ้าว กราบพระพร้อมกั๋นเน่อ ศรัทธา กราบหนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ้าว ไหว้พระสวดมนต์แล้ว ศรัทธา ต่อไปก็ขออนุญาตเล่าขวัญตั๋วเก่าสักเล็กน้อยเน่อ ศรัทธา จากก๋านตี้เดินธุดงค์เนาะ ธรรมยาตราในครั้งนี้ ศรัทธาบ่ได้ มีความกังวลอยู่เรื่องนึ่ง ก่อนจะเดิน เกยได้เดินทางมาสาย ออกจากจังหวัดน่านเนาะ มาสาย มาเส้นทางสายนึ่ง จ๋ำบ่ได้เนาะ ต๋อนไป ต๋อนไปจ้วยน้ำท่วม แล้วก็ขะโยมเปิ้นขับรถ เปิ้นปักหมุดมา อาตมาหลับมา สะดุ้งตื่น เออ อันนี้ตังใดนี่ ฮะ มันหยังมาขึ้นจิ่งลิงจิ่ง แต่ว่าบ่ใจ้ตางเจ้ากา เออ บ่ใจ้ ตางนี้เป๋นตางลัดไปลำปาง ผมปักมาลำปาง มันปามาตางนี้ว่า โอ้ มาหยังตางแพ่ หยังขึ้นสูงแต่ว่า ฮะ ดอยจิววิวหรือว่าตางลุ่มโขง มันตางใดนี่ ผ่อปะโธ่ ตางสายนี่ศรัทธา ผ่อตาง ผ่อตวยแผนตี้ไป โอ้ มันกดงอดกดแงกแล้ว ขึ้นสูงลงสุดลิ่ว แล้วก็ขึ้นแหมน่ะ โอ้ ต๋าย สายนี้เฮาบ่ไป เฮาบ่มาละ อี้เนาะ ถ้าเดินธุดงค์นี่เฮาบ่มาสายนี้อี้ มีท่านอาจารย์วันใหม่ วันก่อนก็เดิน กะว่าตึ้มมาสายนี้ หลบไปตางปู๊นน่ะ สายใดก็ได้ แต่ว่ามีท่านอาจารย์วันใหม่แนะนำว่าปู๊นสายไปตางอั้น สายเจียงคำปู๊น ท่านอาจารย์ ไปสายนั้นนี่ ต้นไม้ร่มรื่นดี สบายดี ตางปู๊นบ่ปอลิง บ่ปอตะหึง ก็เดินธุดงค์ไปเถิงเจียงคำ หมู่เจียงคำบอก โอ้ ต๋ายนี่ สายนี่สะเกิน ตางไปตางสะเกิน สะเกินนี่ โอ้โห อาจ๋ารย์ โอ้ ตางกดงอกกดแงกเน่อ ตาง แล้วก็ขึ้นลิงขนาดนะวะ ไปสายใด อันตรายนะ สายนี้วะ ตังใดนี่อี้เนาะ อาตมา เอ ไปสายใดก็ลำบาก ไปสายนี้ ตัดสินใจ๋ตี้เจียงคำว่าบ่ไปอะ สายตี้อัน ต้านวันใหม่บอก เพราะมันจะขึ้นตี้เปิ้นว่าสะเกินนี่บ้านกะ หมู่บ้านสะเกินกะ อย่างหั้นนะศรัทธา ตังไปตังปู๊นอะ ห่างบ้านคน แล้วก็คดเขี้ยวเงี้ยวงดไปครับ ข่วย อย่างใดดีเนาะ ขึ้นสูงตวย ก็เลยว่า เอ ปะ ปิ๊กอย่างใดดีเนาะ จะปิ๊กก็กึ๊ดว่า คืนตี้อาตมาจัดรายก๋านจ๋ำบ่ได้เนาะ วันตี้หยังศรัทธา มีแห่งคืนตี้อาตมาว่าบ่ฮู้จะไปตางใดเตื้อนั่นนะ จัดรายก๋าน ก็มีหลังจากออกรายก๋าน ป้อครูโอภาส แม่ครูสุนิตา ป้อครูโทรมา ว่าวันพูกผมจะไปฮับอาจ๋ารย์มาตี้โป่ง อำเภอโป่ง แล้วก็จะได้อาจ๋ารย์เดินไปสายปู๊นดีกว่าครับ ไปโป่ง ไปเชียงม่วน สายนั้นจะปลอดภัยกว่า มีบ้านคน มีอะหยัง บ่ต้อง สบายกว่า สบายกว่าสายนี้ สายนี้อันตราย บ่ค่อยมีใผไปครับ อาจ๋ารย์เดินลำบากอยู่ ก็ปิ๊กมาตวยอาจ๋ารย์เปิ้นเนาะ มาเถิงโป่งก็เดินมาจากโป่งมานี่กี่วันบ่ฮู้ศรัทธา บ่ได้จดสักอย่าง อาตมาเป๋นคนตี้บ่อยากบันทึกไว้นะ เดินไปแต่ละวันแต่ละวันก็จบไปแต่ละวัน เดินจากโป่งมา ฮู้สึกว่าพักอยู่ พักอยู่หนึ่งป่าจ๊า สองป่าจ๊า สองป่าจ๊า สองป่าจ๊านะ จากโป่งมา 2 คืน 2 คืน แล้วก็มาเถิงอัน คืนนึ่ง เถิง แล้วก็ออก เถิงเชียงม่วนนะ สักพักอยู่เชียงม่วน คืนนึ่ง เชียงม่วนมา แล้วก็ออกเดินทางแต่เจ๊า ตะวาเมื่อเจ๊านี่ออกเดินทางจากเชียงม่วนมา ก็ดีว่าฉันข้าวแล้ว แล้วก็ออกเดินทางเลยประมาณ 8 โมง 8 โมงครึ่ง ออกจากป่าจ๊าตี้บ้านปงสนุกเจียงม่วน มาตางถนนสายตี้เชียงม่วน มุ่งเข้ามาบ้านหลวงศรัทธา อากาศเย็นสบายต๋อนเจ๊าเนาะ อากาศเย็นสบายเดิน อากาศมันบด บ่หันแดด บ่หันตะวัน แล้วเดินม่วนศรัทธา ลมปัด ลมเป่า เมื่อเป่าตั๋ว โอ้ บ่มีเหี่ยเลยน่ะ แต่ขนาดเดินเนาะ เดินจัดเร็วเหมือนกั๋นนะ แต่ว่าอากาศมันเย็นสบายพัดไป ปะบ้านคนปะอะหยังไปเรื่อยๆ นะ ก็ว่า เออ เข้าท่าดีเนาะ มีบ้านคนบ่าเยียะอีกก็ยังแควน จะได้ซื้อน้ำซื้อถ่านนะ ถ้ามันน้ำหมด มีน้ำติดมาอยู่สองขวด สองขวด เป๋นขวดน้อยๆ ศรัทธา ปกติน้ำจะสามสี่ขวด แต่วานี้ได้น้ำบ่นัก แล้วก็เป๋นขวดน้อย เป๋นขวดน้อยอยู่สี่ขวด ก็ได้ติดน้ำมา มาอันน่ะ มาเถิงร้านค้าแห่งนึ่ง ศรัทธาญาติโยมสามคน เปิ้นเอาน้ำใส่คนละขวด ขวดน้อยๆ ขวดแก้วเดียวเนี้ย แล้วก็ขนมนมเนยใส่กั๋นเหมือนกั๋นนะ สามถุง อาตมาก็เอาใส่ย่าม ใส่ย่ามเตียวขึ้นมา เตียวมาเรื่อยๆ เตียวมาเรื่อยๆ เอ้า กำนี้ห่างบ้านคนไป ห่างบ้านคนไป บ่มีบ้านคน เข้าแพะเข้าป่า เตียวขึ้นอย่างเดียวละ เตียวขึ้นมาปะ อะละเหมือนกั๋นโลนี้อีเนาะ ขึ้นดอยแล้วกะ อีไหนๆ ว่าบ่ดอยนัก ขึ้นดอยขึ้นติ๊กๆ กำนั้นศรัทธา มีหม่องลงเลย มีหม่องลงเลยก็เซ่อขึ้นมา เดินขึ้นมา อากาศก็ยังสบายบางช่วง บางช่วงก็อากาศฮ้อนนะ บางเตื้อ ก็เดินขึ้นมา บางจุดก็เมฆบ่บังเนาะ เมฆบ่บัง แดดออกก็ฮ้อนมา จุดตี้เฝ้าระวัง ก็เดินขึ้นมาเรื่อยๆ ศรัทธา เดินขึ้นมา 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 โอ้โห จ๋นไปเถิงอันจุดตี้เฝ้าระวังไฟป่า หันคนตี้เปิ้นดับไฟป่าอยู่หั้นก็เข้าไปแอ่วหาเปิ้น ถามนู่นถามนี่ สัมภาษณ์ สัมภาษณ์ไลฟ์สดไปตวย อู้จ๋ากับเปิ้น โอ้ อันเปิ้นอยู่กั๋นสามคน ก็มานึกเถิงว่า เออ เฮามีของติดย่ามมานี่เนาะ สามถุง ก็เอาแบ่งหื้อหมู่นั้นคนถุง คนถุง คนถุง ได้อยู่สามถุง เดินขึ้นมา ตึงขนมนมเนยหยัง ก็เดินขึ้นมา เสร็จแล้วก็เดินขึ้นมาต่อ ไปกิ๋นน้ำไป เดินขึ้นมา กำนั้นมันอากาศมันเริ่มฮ้อนแล้ว เริ่มได้กิ๋นน้ำติ๊กๆ ละศรัทธา กิ๋นน้ำไป กิ๋นน้ำไป โอ้ น้ำเหลือหมดไปขวด เหลือขวดขนาดก๋างประมาณสักแก้วป๋ายนี่กั๋นเนาะ ขวดขนาดก๋างนี่ ขวด เออ ขวดนี่แล้วนี่ ยังติดมาอยู่นี่ สองแก้วจะเอา สองแก้ว ขวดขนาดนี้ เออ อัน โอ้ ต๋ายละ มันจะขึ้นไปแหมไก๋กว่านี้ มันจะเถิงตี้เขาว่าก่อนี่ ตี้อัน ตี้จุดแบ่งเขตระหว่างเชียงม่วนกับอัน ศรัทธาขึ้นมา อำเภอบ้านหลวงนะ จะใดก็จ่าง มันก่อยจิบไปเอาเองเนาะ เดินขึ้นมาเรื่อยๆ เอ้า ศรัทธาขึ้นมาเถิงตี้นึ่ง ลิงหั้นลิงนึ่ง โอ้ มันยาวศรัทธา หุย แล้วมันกิ่งมันสูงเนาะ เดินขึ้นมา เดินขึ้นมา หมดแฮง ผ้ามันเปียะ มันเดินฝืดศรัทธา ผ้าจีวรนี่ถ้ามันเปียะแล้ว โอ้ มันดึงตั๋วเนาะ เดินฝืด ผ้าจีวรเปียะ อังสะเปียะ สบงเปียะ เดินมาเท่าอิด เอา พักก๋างลิงเลย มีตี้เข้าตางข้างตางหั้นหน้อยก็แซะเข้าข้างตางหั้น หาวกั๋นตกกั๋นรถ อันตกเหว อยู่ตางหน้าหั้นก็เอาผ้าตากหั้นเลยกะ ตากหั้นก็นั่งหยอบนั่งลงข้างตางหั้น ก็จิบน้ำไปแหมหน้อย โอ้ ผ่อน้ำผ่อใจ๋หาย โอ้เฮ้ย น้ำเหลือน้อย เอ๊ะ จะปะไป มันจะไปเถิงตัดนั้นบ่ได้ ฟังเสียงรถ อือ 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 สุดปิดอะ เอ๊ะ มันไก๋อยู่นี่ ต้องเบาๆ เรื่องน้ำนี่จิบๆ ไป ถ้าหมดแต่ก็หมดถ่าเลยเน่อ อย่างใดอีเนาะ ก็ไปเดินไปเรื่อยๆ ศรัทธา ลิงอย่างอั้นนี่มันบ่มีใผจอดนะ บ่มีใผจอดถวายหยัง บ่มีใผเอาน้ำเอาหยังหื้อหรอก เพราะมันขึ้น ถ้าจอดนี่มันลำบาก มันรถจะถอย ก็ต้องปิ้งส่งอย่างเดียวอะ ปึ้งปึ้งขึ้นไปอย่างนั้น ก็เดินไปเรื่อยๆ สรุปแล้วก็คืออาหารเพลก็บ่มี น้ำก็หมด แต่ว่าน้ำก็ใก้จะหมด ก็เดินไปเรื่อยๆ ปลอบใจ๋ตั๋วเองก็เดี๋ยวก็ต้องเถิง คนตี้เปิ้นอัน อยู่ตางบนนะ ก๋างลิง คนตี้เปิ้นอัน จะอัน ตี้ป่าไม้เปิ้นอยู่เส้นแบบ ตี้เปิ้นอยู่เนาะ ตี้เปิ้นอยู่ตางบนนะ ก๋างลิงหมายความว่าเขตเส้นแบ่งเขต ตี้ป่าไม้เปิ้นอยู่เส้นแบ่งเขตเชียงม่วนกับบ้านหลวงนี่เนาะ ก็เดินไปเดินไป โอ้ ศรัทธา เล่นไปออกจากตรงตี้ว่านี่แหม 1 ชั่วโมง เล่นเอาเที่ยงป๋าย ก็จะบ่ายโมง ไปเถิงตี้จุดแบ่งเขตระหว่างเชียงม่วนกับอัน บ้านหลวง ผ่อแล้วระยะเวลา ระยะตางจะลงไปตังลุ่มแหม 10 กว่าโล ศรัทธา พักตี้หั้นปุ๊บเนาะ ก็ขออนุญาตชาร์จแบต ไฟฟ้าบ่มี แต่เปิ้นมีแบตแบบอันแบตเตอรี่ทั่วไปนะ แบตเตอรี่ทั่วไป เปิ้นมีหม้อแปลงเหีย ชาร์จได้ ก็ขออนุญาตชาร์จเปิ้น เปิ้นก็ชาร์จหื้อ ชาร์จพาวเวอร์แบงก์ ชาร์จพาวเวอร์แบงก์เรียบร้อยก็ขอส่งน้ำเนาะ ไปส่งน้ำส่งท่า ส่งน้ำเรียบร้อยแล้วก็ไปผ่อจุดชมวิว เปิ้นถ่ายรูปปะทะรูป ไปยืนอยู่ตั๊ดจุดชมวิว ผ่อตี้ตั๋วเก่าเตียวมา ปะทะ ศรัทธา หันหนตางตี้จุดตี้เตียวมาน่ะ ตั้งต๋อนเจ๊าน่ะ จ๋นมาเถิงตังบนนี่ ปะทะ มันบ่ใจ้ของใก้ลูกนี้เนาะ เปิงมัน 3-4 ชั่วโมงกว่าจะเถิงบน พักผ่อนไปสักพักนึ่ง ก็มากึ๊ดว่า เอ๊ะ ลงไปนี่ยังแหมไก๋อยู่ ถ้าจ้ามัวอะระเหยอยู่นี่นี่ก็เดี๋ยวจะต้องไปเร่งตังต๋อนท้ายๆ ต๋อนป๋าย ประมาณสักต๋อนค่ำนะกะ มีตี้พักตี้นอนแล้วก็ผ้าก็เปียกหมด จะไปซักตี้ไหน ส่งน้ำอย่างเรียบร้อยแล้วนะ ก็เดินสัก 20 นาทีมันเถิงก้าเนาะ ตี้พักหั้นนะ ส่งน้ำอย่างเรียบร้อยแล้วนะ ก็ อ่ะ ไป กลับไปต่อ เอาบอกขอเอาแบตเตอรี่ตี้ชาร์จมาเรียบร้อยแล้วก็ ตั้งแต่ เตรียมสัมภาระก็ออกเดินทางซะ ลงอย่างเดียวอย่างตี้บอกเนี่ย ก๋ายันลงหั้นนะ ตั้งแต่ประมาณบ่ายโมง บ่ายโมงป๋ายสักหน่อยนี่ ลงมาเถิงตี้พักอยู่ติ่มเดียวเนี่ย เขตอำเภอบ้านหลวง บ้านวังยาวนี่ 5 โมง 5 โมง 5 โมง เถิงแต่ว่า 5 โมงป๋าย ช่วงตี้เดินระหว่างทาง ตั้งแต่บ่ายโมงป๋ายเถิง 5 โมงป๋าย พักแหมตี้นึ่ง ได้พักตี้นึ่ง ช่วงตี้เดินระหว่างทางก็ได้ขอน้ำตี้ป่าไม้มาเนาะ เปิ้นซ้ำบ่มีขวดซะทะ เฮาก็มีขวดน้อย ขวดตี้ว่าสองแก้วน่ะ เอาขวดนี้ปอละ เถิงไหนเถิงหั้น ตางลงก็บ่ปอหยังกั๋นเนาะ ก็เดี๋ยวก็เถิง เอาปอกหวอม ปอกหวอม ปอกหวอม โอ้ น้ำเหลือน้อยเดียวแหมละ มาเถิงตี้พัก ตี้พักกั๋นอยู่ มันอยู่ในสวนมะขามเปิ้น มาพักอยู่หั้นประมาณสัก 30 นาที ไก๋ เดินมาไก๋ มันปวดตัดน่อง ปวดตัดน่อง ตัดอันหน้าขาซะทะ โอ้ พัก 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 แล้วก็เอายาหม่องมาทา มานวด มานวดน่อง นวดหน้าแข้ง นวดขา เอ็นหลังเตี๋ยห้าง จากนั้น สวนเปิ้นหั้น ร่างกายมันได้พักผ่อนก็เดิน สัก 20 นาทีนะ สัก 15 นาที สัก 20 นาที โอ้ แหม จากนั้นก็พอร่างกายมันได้พักผ่อนก็เดินทางต่อ เดินทางต่อก็เป๋นกังวลแหมละ โอ้ แหม 5-6 กิโล แหม 5-6 กิโลจะเถิงอำเภอบ้านหลวง แล้วมันจะเถิงหมู่บ้านบ่าใดนี่ ถ้าเถิงหมู่บ้านจะซื้อน้ำ น้ำมันจะหมดแล้ว ก็กึ๊ดว่าถ้าเถิงหมู่บ้านจะซื้อน้ำ มันก็ตึงมีหมู่บ้านซะทะ เหลือ 2 กิโล ยังปะหมู่บ้าน โอ้ ไอ้เนี่ย 2 กิโล ยังปะหมู่บ้านแต่ 2 กิโลจะเถิงอำเภอบ้านหลวง มีคนตี้เปิ้น โอ้ ไอ้หยังเปิ้นล้ำเปิ้นเนาะ ขับรถเครื่อง เตียวมา เตียวมา โอ้ ก็ อยู่ห้างสวนเหมือนกั๋น อัน มีคนตี้เปิ้นขับรถ ก็ขับรถเครื่อง เปิ้นก็จอดอยู่ห้างสวนเหมือนกั๋น ไทจะอิดนะ สองคน สองคนผัวเมีย เปิ้นไทจะอิด แต่ว่าคนรถเป๋นลักษณะของคนแอ่วคนเที่ยวนี่ มีเต็นท์มีหยังติดหลังรถหยัง อาจ๋ารย์ อาจ๋ารย์ แวะเข้าไป เปิ้นเอาขนมกรุบกรอบถวาย หมอนี่น่าจะเอาน้ำถวายตุ๊เจ้า น้ำบ่มี มันก็บ่ถวาย มันก็ถ้าบ่มีน้ำเหมือนกั๋น ข้ากิ๋น ถวายขนมกรุบกรอบมาสองสามถุง แล้วก็ฮับปั๋นปอนเรียบร้อย จะเดินออกไป โอ้ อัน ถ้าน้ำหมดเนี่ยเองได ว้ายไปขอถามว่า ลูก อัน พอจะมีน้ำใส่หื้อหลวงป้อนี่สักหน่อยก่อ ของหลวงป้อเหลือสักสามสี่กืนนี่ก็เองเนาะ มันก็ มันมีน้ำขวดใหญ่ มันจะถวายตึงขวด เฮาก็มันนักล้ำไป ขวดใหญ่ และอีกอย่างนึ่งเฮาก็ดูแล้วเขาก็จะมีก่ะ เขามีขวดเดียว ก็เลยว่า เอาเทใส่หื้อหลวงป้อนี่ เอาหมกเต๋มนี่ก็ปอละ ได้น้ำแล้วก็เตียวลงมา มั่นใจ๋หน้อยศรัทธา เหลือเต้าใดเต้ามันนะ ก็ลังปอกั๋นเนาะ เตียวไปสัก 2 สักกิโลนี่ก่ะศรัทธา มีรถหกล้อมาจอดเทียบข้าง ขึ้นหลิ่งปอจะปุ๊ด แต่ว่ามันบ่จิ่งเต้าใดละเนาะ ขาลงเนาะ จอดปึ๊ก แล้วก็ลงมา โอ้ อุ้มน้ำขวดใหญ่ลงมาหาศรัทธา ผมเห็นหลวงป้อเดินตั้งแต่เชียงม่วนมาแล้วครับ แต่เจ๊านี่นะ ผมไปเจียงฮายมา ไปขนของมา เอาน้ำถวาย เขาก็ปั่นปอนหื้อ ปั่นปอนหื้อ เปิ้นก็ โอ้ เดินทางปลอดภัยเน้อโยม เอ้ยเนาะ เปิ้นก็ออกเดินทางไป อื้อๆ ไป อ้อ สบายใจ๋ละ กำนี้ได้น้ำขวดใหญ่มาขวด หนักจั่งมันเต๊อะ กู้เตื้อกองหนัก เอาออกหนัก เอาออกหนัก เอาแจกหนัก แต่เจ๊านี่กั๋วหนักนะ ตะวานี่นะ มีกับข้าวตี้เปิ้นเอาถวายนะศรัทธา กับข้าวอันเปิ้นเอาถวายเฮาก็ มันเป๋นบางอย่าง มันเป๋นไอ้หยัง น้ำก้าหยังก้าตี้ว่า เออ เฮา มันบ่มีกับข้าวเนาะ ตะวานี่บ่มีข้าวเหนียวเลย ได้ข้าวต้มสองห่อ ได้ข้าวต้มสองถุง ถุงนึ่งก็เอาฉันแหมถุงนึ่ง ก็แบ่งหื้อน้องหมาตี้ไปหาตี้ป่าจ๊า ตะวาต๋อนเจ๊า แล้วก็มีข้าวหลามสองบอกนะ ข้าวหลามสองบอก เออ ปะใส่โยมข้างตางคนเฒ่า เอาหื้อโยมเหอะ เดี๋ยวคนเฒ่าคนนั้นก็ออกมาหั้นแหมคน เออ ก็ว่าจะเก็บไว้บอกบ่ได้เก็บสักกำ เอาหื้อเปิ้นแหม เลยจบข่าวเลยก่ะ ข้าวเหนียวตกต้องสักหน่อยนะ นี่ก็ข้าวต้มตะวานี่ เตียวลงมาศรัทธา ขาเตียวลงมาเนี่ย กิโลเนาะ ปะใส่โยมเรียบร้อยแล้วก็ลงมาแหมสักกิโลเนาะ ก่อนจะเถิงบ้านหลวงสักกิโล ก็ปะ เออ ปะบ้านแล้ว โอ้ ใจ๋ชื่นดีจื้นใจ๋แล้ว ปะวัดปะบ้านแล้ว นะ มีคนหล่นมา กำนี้มันอดต๋ายแล้วน้ำเนาะ เออ ปะบ้านหั้นมีเหมือนกับมีงาน เออ มีคนหล่นมา เอาน้ำเย็นมาถวายสี่ขวดน้อยศรัทธา นะ โอเค ได้น้ำเย็นแล้วนะ พอได้จิบ พอได้หด สุมาเต๊อะ หดตี๋นเหียหน้อย มันจะได้มีแฮง เพราะมันเหนื่อยมันล้า เอาน้ำเย็นหลาดหลาดหลาด โอ้ สบายชื่นใจ๋ เดินได้มีก๋ำลังแหมหน้อย เดินมาจ๋นเถิงบ้านป่าคาหลวงเนาะ ก็ได้มาถาม สอบถามจาวบ้าน บ้านป่าคาหลวงหั้นว่า ป่าจ๊าตังหน้านี่มีก่อ เปิ้นก็แนะนำสองสามตี้ บางตี้มันก็ใก้หนตาง ใก้มันมีตางผ่าน ตางผ่านจาวบ้าน ผ่านตลอดว่าอั้น ผ่านป่าจ๊าหั้นตลอด เออ แล้วตี้มันเงียบๆ นี่ก็ เปิ้นก็แนะนำป่าจ๊าบ้านวังยาว ไปถามผู้ใหญ่บ้าน เข้าซอยหน้านี่บ่ดายครับอาจ๋ารย์ แต่เดินเข้าไปไก๋หน้อย ตกลงมาป่าจ๊าวังยาวศรัทธา มาก็มาแวะหาต้านผู้ใหญ่ ผู้ใหญ่ก่ำลังแกะมะขามอยู่ มะขามส้มนะ หัวล้านอย่างตุ๊เจ้า เออ เนาะ เออ เป๋นน้อยอี้ลอ จบนักธรรมตรีมา มันก็บวช 5 ปี๋ก่อนนะ บวชวัดเปิ้นหั้นนะ เออ ก็อู้กับผู้ใหญ่ว่า พออาจ๋ารย์ อาตมาจะขอพักป่าจ๊าสักคืน มีน้ำก่อจ๊ะ มีครับ มีไฟก่อจ๊ะ โอ้ อันไฟนี่บ่แน่ใจ๋ ต้อง ไฟนี่ต้องขึ้น เอาขึ้นอย่างอี้นะ เออ อัน ถ้าอย่างใดอาตมาใค่ชาร์จแบตเตอรี่บ่ดาย ฝากชาร์จนี่ได้ก่อ บึดนั้น เอาไปส่งอาตมา เดี๋ยวผมไปพอ ไป ชาร์จพาวเวอร์แบงก์ วันพูกจะจัดรายก๋าน ผู้ใหญ่ก็กึ๊ดไปกึ๊ดมา โอ้ อัน เดี๋ยวผมไปพอ ไปหื้อเขายก เปิดไฟ ป่อยไฟหื้อ แสดงว่าต้องป่อยจากหมู่บ้านนี่เนาะ อาตมาก็เดินไป ผู้ใหญ่ก็ตวยไปตวยมา แล้วก็ตวยมาส่งเถิงป่าจ๊า ก็ได้อู้จ๋าสอบถามกั๋น อายุ 50 ป๋ายจะ 60 58 แหม 2 ปี๋อะเนาะ จะเกษียณ เป๋นผู้ใหญ่มาหลายปี๋ ก็พัฒนาจะดีเนาะ หันหมู่บ้านชุมชนเปิ้นสะอาดสะอ้าน แล้วก็มีป้ายมีอะหยังเป๋นระเบียบดี แล้วก็เข้ามาเถิงป่าจ๊าก็ โอ้ ป่าจ๊าก็จัดได้เป๋นระเบียบเนาะ ป่าจ๊าเมรุก็ทำใหม่ ศาลา ศาลาหน้าเมรุก็ทำใหม่ ห้องน้ำห้องท่าก็สะดวกสบาย มีน้ำไหลตลอดนะ ห้องน้ำ ตี้สำหรับอาสนะสงฆ์นี่ก็ โอ้ กว้างตี้กว่าตี้อื่นหมดเลย สะอาด ปูปื้นหื้อเรียบร้อยเนาะ ก็เลยผ่ออย่างเรียบร้อย อู้กับผู้ใหญ่เรียบร้อย ผู้ใหญ่ไปแล้วกาเนาะ เก็บของปัดกวาดแล้ว หีบไปซักผ้าศรัทธา เพราะกั๋วว่ามันจะค่ำแล้วก็บ่มีแดด ต๋อนนั้นแดดก็ใก้จะลับละ แดดอ่อนละนะ ซักผ้าเรียบร้อยก็มาตากมาหยังแล้วกา มาเจ็ดมาถูตี้อาสนะสงฆ์ เพื่อจะปูตี้หลับตี้นอนหยังหื้อเรียบร้อยนะศรัทธา ก็ทำจุกจิกจุกจิก ทำอยู่เป๋นชั่วโมง เสร็จแล้วก็ไปสรงน้ำ สรงน้ำก็มาพักผ่อน เออ คนนั้นโทรมา คนนี้โทรมา เถิงไหนแล้วเจ้า เถิงไหนแล้วค่ะ ว่าจะ จัดรายก๋านต๋อนเจ๊า เอา จ๋นอยู่จ๋นเถิง 2 ทุ่มป๋ายเนาะ ก็ได้พักผ่อน ก็ฮู้ตั๋วว่าจะต้องมาจัดรายก๋านต๋อนเจ๊าศรัทธา อันนี้ก็เป๋นเรื่องราวระหว่างก๋านเดินในวันนี้ แล้วก็ต๋อนเย็นตะวา ก็ได้มากึ๊ดอู้กับท่านผู้ใหญ่นะ ท่านผู้ใหญ่ว่า ท่านอาจ๋ารย์ อัน ตางจากบ้านหลวงไปน่านนี่ ตะรอ อาก๋านหนักเน่ออาจ๋ารย์ ถ้าอาจ๋ารย์จะเดินไปนี่นะ มัน 42 กิโลนะครับ 42 กิโล ตี้ขึ้นดอยแล้วก็ลงดอยไปก็จะเถิงปู๊นนะ ขึ้นดอยประมาณ 20 กิโลนะอาจ๋ารย์ว่า โอ้ กว่าจะไปเถิงอัน ม่อนดอยตังบนจุดแบ่งเขตนี่ ประมาณ 22 กิโลอีก ปะ ผู้ใหญ่อู้อย่างอี้ เฮาใจ๋หายวาบเลย ตี้อาจ๋ารย์เตียวมาตะกี้จากเชียงม่อนมาเถิงอัน แบ่งเขตตี้มาบ้านหลวงเฮานี่ ยังต่ำอยู่นะครับ เอาละ สายนั่นแต๊ก้ายเนาะ สายตี้มาแต่แล้วเนี่ย เอาไปเอามามีคนโทรบอกแม่นว่ะ สายตี้อาจ๋ารย์กลับแต่แล้วนะกะ อีว่า เออ นั่น ถ้าสายนี้จะได้กระตึมไปนะ จะได้กระตึมไปสายนี้นะ เออ ศรัทธา มาต๋อนมารถเนี่ยผ่อแล้วมันตึมใจ๋ตางเตียวอะ มันขึ้นลงขึ้นลงอะหยังบ่ฮู้มันน่ะ แล้วขึ้นก็จิ้งเหียแต๊นะ ไปมันลำบากสาหัสตรงตี้ว่านึ่งต้อง ผู้ใหญ่อู้หื้อฟังอย่างอั้นก่อน โอ้ นึกย้านนึกว่า นึกว่า ถ้าเฮาไปมันลำบากสาหัสตรงตี้ว่านึ่งต้องเตรียมน้ำไปเยอะ ถ้าเตรียมน้ำไปเยอะมันก็หนัก แล้วอาหารแหมลดเข้า บ่มีบ้านนั้นคนเมียงเฮาอะ มีบ้านแต่ปี้น้องชาวเผ่าม้งก้าหยังก้าต่างๆ นะ เปิ้นก็แหมศาสนานึ่ง ใผจะใส่บาตรผ่อแล้วก็ โอ้ ตี้ขายของก็มีนะ เพราะมันมีบ้านคนน่ะ บ้านตี้เปิ้นขายของ โทรไปหาหลวงป้อบุญมี สุขกาโม หลวงป้อ ผมจะเปลี่ยนเส้นทางเน่อ ผมไปสายนั้นละ ได้ยินว่ามันสูงล้ำไป แก่ล้ำไป บ่าเดี่ยวนี้ผ่อสภาพร่างก๋ายผมทำไหวป้อ มันเดินมาตะวานี่ก็กรอบแล้ว จะเปลี่ยนเส้นทางไปตางเวียงสา เวียงสาเขาว่ามันบ่จิ้งอี้นะ อันนี้เขาว่าหันก่อ มันบ่จิ้งเต้าใด แล้วก็มีบ้านตลอดอี้ว่า ต๋อนจะขึ้นดอยนะก็ปอนี้เต้าใด ปอไก๋เต้าใด จะสั้นก็ตางปู๊นไปแหมนักอี้ว่า ไปแหมนัก เออ ก็เลยกึ๊ดว่า อ่ะ อันเบนเข็มมาตางเวียงสา วันนี้ก็จะเดินไปตางเวียงสา จะไปเจออะหยังพ่องก็ยังบ่ฮู้เตื้อเหมือนกั๋นเน่อ ศรัทธา นี่ อันนี้เป๋นเรื่องราวก๋านเดินนะ ระหว่างวันตี้ผ่านมา วันนี้ก็เตรียมตั๋วเตรียมใจ๋ อะไรจะเกิดก็เกิดเนาะ ไปตางเวียงสาจะยากจะแค้นปานใดก็จ้างมัน ไปก็ไป ตัดสินใจ๋ไปตางเพศละ แต่ว่าตางจิ้งๆ บ่ขออนุญาตมันไป ศรัทธา ขออนุญาตถอยก่อน บ่สู้ ดูร่างก๋ายแล้ว โอ้ ถ้าไปเตียวอย่างอั้น ถ้าเกิด มันตางแคบและตางจิ่งนี่ อาตมาก็เป๋นห่วง ก๋านเดิน ระบบหายใจ๋ ระบบร่างก๋ายมีส่วนเนาะ ศรัทธา เดินไก๋เต้าใดบ่สำคัญนะ ขอมันจะไปขึ้นลิ่งนักนะ ขึ้นลิ่งนักเนี่ยมันหมดแฮงไปเกิ่ง เฮ็ดหมดแฮงไปนักอะเนาะ ต่อชั่วโมงต่ออย่างนี้ เอ้า ศรัทธา ขอเวลาสักหน้อยก่อน เล่าหื้อศรัทธาฟังเนาะ ก็บ่ต้องมีปัญหาหยัง โอ้ 0 นาฬิกา 0342 ฟังเสียงจากศรัทธาตางบ้าน อ่ะ ฟังอยู่ตี้ไหนตางใด ฟังอยู่ก่อจ๊า อาตมาบ่ได้เช็คเสียง เช็คสัญญาณว่าต้านอาจ๋ารย์เกาะไปตางใดพ่องเนาะ เอา ศรัทธาเช็คหื้อกั๋นแล้วกั๋น 0808844173 ปี้น้องเมืองน่าน ปี้น้องเมืองน่านฟังอยู่ก่อ 0808844173 เนาะ 0808844173 ฟังกำฟัง เกาะกำเกาะ ถ้าเกาะก็จะอู้ต่อไปแหม 1 ชั่วโมง ถ้าเปิ้นบ่เกาะสัญญาณก็จะถือโอกาสพักเลย 0808844173 อู้ใค่หัวอยู่คนเดียว ก็ว่ามีคนฟังอยู่ตางบ้านตวยเนาะ 0808844173 ตางเจียงใหม่เนาะ ตางวัดฝายหิน ตางลำปาง มีก่อ ถ้ามีอาตมาก็จะหลับละ พักผ่อนละเนาะ บางเตื้อบางทีครูบาอาจ๋ารย์มีก๋านมีงานนัก ศรัทธา บ่มีใผเกาะสัญญาณหื้อ สัญญาณตางสถานีวิทยุก็อาจจะบ่ได้ยินก็ได้เนาะ ขอดูเช็คดูก่อนเนาะ ศรัทธา เช็คสัญญาณตางบ้านตางจองเนาะ ตางบ้านได้ยินกั๋นก่อ ตางวัดฝายหินเนาะ ตางวัดฝายหินนี่เกาะกำเกาะ ถ้าวัดฝายหินเกาะก็ต้อง ชั่วโมงต่อไปถ้าอย่างใดก็ต้องใส่เทปเนาะ เพราะว่าจะพักผ่อน ถ้ามีเกาะสัญญาณไปสายอื่นไปตางอื่นนะ ขอดูขอฟังสัญญาณ ถ้าเปิ้นบ่ได้เกาะสัญญาณไปก็จะ บ่เกาะสัญญาณ ศรัทธา แซ่ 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 ได้ มีสัญญาณตอบรับจากเลขหมายที่ท่านเรียกนะ อ๋อ มีสัญญาณตอบรับจากเลขหมายที่ท่านเรียกนะ ไม่มีสัญญาณตอบรับจากเลขหมายที่ท่านเรียก เอ้า อันก็อู้คนเดียวก็พักผ่อนก่อนเนาะ เอาละ ศรัทธา ไม่มีสัญญาณตอบรับจากเลขหมายที่ท่านเรียก เอ้า อันก็อู้คนเดียวก็พักผ่อนก่อนเนาะ เอาละ ศรัทธาญาติโยมใผตี้ติดต๋ามตางไลฟ์สด เปิ้นก็ฟังได้อยู่เนาะ แต่ว่าตี้ถ้าบ่ติดต๋ามก็บ่เป๋นหยัง ได้ยินอยู่ ถ้าบ่ติดต๋ามตางไลฟ์สดก็ถ้าจะได้ยินอยู่ ไม่เป็นไร ไม่เป็นไร ได้ยินอยู่ ถ้า เรื่องของ เอา ไม่เป็นไร ไม่เป็นไร ต่างๆ นี่นะ มันก็ บางเตื้อนะ เรื่องของสัญญาณก้า อะหยังก้าต่างๆ นี่นะ มันก็ เป๋นอินเทอร์เน็ตด้วย เรื่อง มันเป๋น เรื่องอย่างต่างๆ ก็อาจจะเป๋นปัญหา เปิ้นฮ้องว่าเป๋นเรื่องของอินเทอร์เน็ตด้วย เรื่องไฟฟ้าด้วย เรื่องอย่างต่างๆ ก็อาจจะเป๋นปัญหา ตี้ตางสถานีก้า ตี้ตางเครื่องรับนะ แต่อาตมาตี้ส่งไปนี่ดูแล้วก็โอเคอยู่นะ ส่งไปนี่ฟังเสียงก็ใจ๊ได้อยู่ เพราะว่าเป๋นไลฟ์สด เป๋นไลฟ์สด นี่คือเสียงตี้ ซี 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 จาก เหลือง ฟันไม่สวยงาม เสียบุคลิกภาพ เสียง ซี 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 จากปุ้นเนาะ อ้าว จากไหน จากไหน อ้าว ศรัทธา อาตมาขออนุญาตพักเลยเนาะ ขอความสุขสวัสดีจงบังเกิดมีแก่ศรัทธาสาธุชน อ้าว ศรัทธา อาตมาขออนุญาตพักเลยเนาะ จัตตาโร ขอความสุขสวัสดีจงบังเกิดมีแก่ศรัทธาสาธุชนคนดีทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ